రైలు ప్రయాణం చాలా సురక్షితం. కానీ ఈ మధ్య కొన్ని ప్రమాదాల కారణంగా రైలు ప్రయాణం అంటే భయపడుతున్నారు ప్రజలు. ఈ క్రమంలో రైలు ప్రయాణంపై ఎలాంటి అపోహలు పెంచుకోవద్దని దక్షిణ మధ్య రైల్వే సికింద్రాబాద్ డివిజనల్ రైల్వే మేనేజర్ భర్తేష్ కుమార్ జైన్ తెలిపారు. ప్రయాణికులకు పలు సూచనలు చేస్తే రైలు ప్రయాణంలోని కొన్ని వస్తువులను తమతో తీసుకుని వెళ్లొద్దని సూచిస్తున్నారు. రైలులో ప్రయాణం చేసే వాళ్లు కొన్ని జాగ్రత్తలు తీసుకోవాలని చెబుతున్నారు రైల్వే అధికారులు. మంటలు ఉత్పత్తి లేదా వ్యాపించే వస్తువులను తమతో తీసుకుని వెళ్లొద్దని కొత్త రూల్ను అమల్లోకి తీసుకుని వచ్చారు. రైలులో అగ్ని ప్రమాదాలు జరగకుండా ఉండేందుకు జాగ్రత్తలు తీసుకుంటున్నామని ప్రజలు కూడా సహకరించాలని ఆయన కోరారు. రైలులో ప్రయాణం చేసే సమయంలో గ్యాస్ సిలిండర్లు, మోటార్ బైక్లు, అగ్గిపెట్టెలు, లైటర్లు లాంటివి తీసుకుని వెళ్లొద్దని చెప్పారు. ఒకవేళ తీసుకువెళ్లాల్సిన పరిస్థితి వస్తే ఖాళీ గ్యాస్ సిలిండర్, పెట్రోల్ లేని బైక్లను అనుమతిస్తారు. ఖచ్చితంగా ప్లాట్ఫామ్ వద్ద అధికారులు చెక్ చేసి వాటిలో గ్యాస్, పెట్రోల్ లేదు అంటేనే ట్రైన్లోకి అనుమతిస్తారు. ఈ విషయం పూర్తిగా ప్రజల్లోకి వెళ్లేందుకు అడ్వర్టైజ్మెంట్లు, ట్రైన్లో స్టిక్కర్లు అతికిస్తామని చెప్పారు. Public awareness campaigning encouraging the rail passengers to take preventive measures to avert the fire accidents has been taken on a massive scale. In this drive, we have distributed a lot of leaflets to the passenger on the various stations. We have also posted various stickers at almost all the stations in Secunderabad division. Also conducted Nukkad Nataks, details of which we will be displaying in a small PPT after this address. Also, we have given advertisement for awareness and sensitization of general public and passengers in the leading newspapers. ఒకవేళ నిబంధనలు ఉల్లంఘిస్తే చర్యలు తీసుకుంటామని చెప్పారు. పలు సెక్షన్ల కింద కేసులు నమోదు చేస్తామని, అలానే జరిమానా కూడా విధించాల్సి వస్తుందని చెప్పారు. సో రైలులో ప్రయాణించేటప్పుడు జాగ్రత్తగా ఉండండి. ఇలాంటి వస్తువులను మీతో తీసుకుని వెళ్లి జైలు పాలు కాకండి.